언니, 너 발냄새 안 나요? 이쁜 여자는 발냄새 안 난다던데. 안날 리가 있니? 발냄새 오진다, 이년아. 어? 요즘 롱부츠의 시즌이잖니. 롱부츠 입고 신발 벗는 고깃집 들어가면 아주 그냥 내가 민망해 미치겠어. 빨리 고기를 굽고 싶어. 고깃집만 가면은. 왜? 고기 굽는 냄새가 나야 내 발냄새가 가려질 테니까. 아니, 무슨 발냄새는 여자도 발냄새 당연히 나지. 나도 많이 나. 한참 걸어다니면서 발가락에 땀 차고, 그 스타킹 사이로 땀 배고. 아우, 그 꼬리네. 진짜, 장난 아니지, 그거. 부츠 안에다가 휴지를 둘둘둘둘 이렇게 말아가지고 집어넣어. 나도 냄새가 안 빠져요. 구두 탈취제를 뿌려도 냄새가 배어 있어. 민망해 죽겠어, 그냥. 집에 오면 제일 먼저 하는 게 이거야. 제일 먼저 하는 게. 부츠 신고 밖에 나갔다가 집에 들어오면 제일 먼저 하는 게. 이래도 되나? 이거 제일 먼저 해, 이거 제일 먼저. 그리고 스타킹 벗어가지고 오는 망에 넣어가지고 저기 세탁기로 그냥 팍 집어넣고. 당연한 거 아니니? 페브리즈 뿌려, 임마. 뿌린다, 임마. 페브리즈 뿌린다. 너는 발냄새 안 나냐? 어? 왜 발냄새 가지고 그래? 발냄새 누구나 나는 거야. 부츠 신고 다녀봐. 당연히 냄새 나지. 어우, 진짜. 언니, 부츠 안에 베이킹소다 좀 넣어주세요. 괜찮아, 휴지 넣으면 없어지더라, 휴지 넣으면. 발냄새 다 나지. 아우, 발냄새 장난 아니야. 내차 안에도 페브리즈가 있어. 왜? 운전할 때, 이제, 부츠 불편하니까 슬리퍼를 갈아 신고 운전하거든요? 그럼 운전하다 미쳐버릴 것 같아, 내 발냄새 때문에. 부츠 신고 이제 운전할 때 슬리퍼 갈아 신잖아. 편하게 운전해야 되니까. 그럼 운전하다 보면 발냄새가 올라와서, 죽어버릴 것 같아, 어? 음주운전보다 더 위험해요, 발냄새 운전. 들어봤니? 발냄새 운전이라고? 그래서 차 안에 페브리즈를 가지고 다닌다. 부츠 벗고 슬리퍼 신으면서 페브리즈 뿌릴라고. 어우, 진짜 왜 자꾸 발냄새 가지고 뭐라 그래. 니가 내 발냄새 맡아봤니? 응? 내 엄지발가락 두개 있으니까 콧구멍에 하나씩 집어넣어 줄까? 진짜 피곤하다, 정말. 담배나 좀 피자. 아우, 정말. 그래, 발냄새 때문에 사고도 나요, 그러다가. 고추야, 조개야, 발냄새다, 이 새끼야, 진짜. 아우, 열받아. 너 이렇게 이상한 애들이 많아. 발냄새라고, 발냄새, 그냥. 아우, 진짜. 발냄새를 어떻게 할 수가 없어, 발냄새는. 겨울에 부츠를 신으면, 아, 그냥 발냄새는 패시브야, 패시브. 게임하다 보면은 패시브라고 있어. 눌러서 나가는 스킬이랑 안 눌러도 나가는 스킬이 있어요. 안 눌러도 나가는 기술이 패시브거든, 게임에서. 겨울 부츠 신는 여자한테 발냄새는 패시브지, 패시브. 반경 15m 안에 모두에게 후각적 데미지를 입힙니다. 뭐 초당 30의 마법 피해를 입힙니다. 이런 거야. 옛날에 던전 드래곤이랑 오락실 게임하면은 초록색 마법사가 쓰던 거 있어. 클라우드 킬! 똥방귀라고. 그런 똥방귀 같은 거야. 뿡뿡뿡뿡 끼고 다니고. 아우, 진짜. 내 발냄새 나면은 빵구 냄새는 묻혀서 좋더라. 발에 네일 안 했어. 아, 나 오늘 좀. 저 오늘 조신하게 할게요. 조신하게. 조신하게 할 건데. 왜 자꾸 성질을 긁어? 발냄새, 입냄새. 요거는 조금 멘탈이 타격이 오더라고요. 이진아님, 감사합니다. 오늘 의상에 맞게 하시기로 했잖아요. 그러니까. 아, 내가, 내 의상을 발냄새가 나게 생겼니? 살림, 근데 왜 흡연구역에 개조심이 있는 거예요? 이거 왜 개조심 있냐고요? 내가 개거든. 앙! 어? 발냄새고 뭐고? 남자예요? 여자예요? 트랜이에요? 완트예요? 쉬메일이에요? 뭐 해봤어요? 뭐 어때요? 커요? 몇 컵이에요? 이런 거 물어보는 애들 다 물어버리려고. 내가 개라서 개조심이에요. 앙앙. 응? 조심해질게요. 미안해요, 여러분. 제가 잠시 조심하지 못했네요. 사과드립니다. 조심하게 행동하도록 할게요.